코골이에 잠 못 든다면 더 이상 방치하지 마세요. 단순한 잠버릇이라 여기며 지나치기 쉬운데요. 코골이는 배우자의 숙면 방해 요소일 뿐 아니라 건강에도 악영향을 끼칠 수 있습니다. 코골이는 수면질을 저하시키는 수면장애 중 하나입니다. 코골이로 수면 중 호흡 불규칙 현상이 심화되면서 깊은 숙면을 방해해 주간졸림증, 기면증, 만성피로 등을 일으키기 때문이죠. 게다가 수면 중 호흡 불균형이 가속화되면서 산소 부족에 따른 심혈관계 질환, 당뇨, 치매 등의 치명적인 합병증 발병률마저 올라갈 수 있습니다. 질식 현상이 두드러져 혈중 산소 포화도가 떨어지고 나아가 뇌의 산소 공급이 원활하지 못해 각종 합병증 발병 가능성을 높이는 것입니다. 따라서 코골이 증상을 보인다면 조기에 진단을 받고 치료를 시작하는 것이 좋습니다.